హీరోయిన్ జాన్వీ కపూర్ ఒక స్టార్ కిడ్. శ్రీదేవి కూతురు అన్న పేరు ఆమెకు ఫ్రీ పబ్లిసిటీ తెచ్చింది. 2018లో జాన్వీ కపూర్ సిల్వర్ స్క్రీన్ కి పరిచయం అయిపోయింది. రొమాంటిక్ లవ్ ఎంటర్టైనర్ గా తెరకెక్కిన ధడక్ ఆమె డెబ్యూ మూవీ. కూతుర్ని సిల్వర్ స్క్రీన్ పై చూడాలనుకున్న కోరిక నెరవేరకుండానే శ్రీదేవి కన్నుమూశారు. ఇక ఆ తర్వాత ధడక్ సినిమాతో ఇషాన్ కట్టతో జాన్వీ కపూర్ అఫైర్ నడిపిందనే వాదనలు కూడా ఉంది. అక్షత్ రాజా, నారాయణ్ కార్తిక్ తో కూడా జాన్వీ కపూర్ డేటింగ్ చేశారనే పుకార్లు ఉన్నాయి. నటిగా కంటే కూడా అఫైర్స్, రూమర్స్ తోనే జాన్వీ కపూర్ తరచుగా వార్తల్లో నిలుస్తుంది. జాన్వీ కపూర్ ఇండస్ట్రీలో అడుగుపెట్టి 6 ఏళ్లు దాటిపోయింది. ఆమెకు ఒక బ్లాక్ బస్టర్ లేదు. చెప్పాలంటే స్టార్ హీరోతో మూవీ కూడా ఆమె ఇంతవరకు చేయలేదు. సడన్ గా 2 బడా ప్రాజెక్ట్స్ ఖాతాలో చేరాయి. సౌత్ లో శ్రీదేవికున్న క్రేజ్ రీత్యా జాన్వీ కపూర్ దేవర, RC16 చిత్రాల్లో భారీ ఆఫర్స్ వచ్చాయి. దేవర చిత్రీకరణ చివరి దశలో ఉంది. చరణ్ అయితే 16 చిత్రం ప్రీ ప్రొడక్షన్స్ పనిలో ఉంది. ఈ సినిమా త్వరలో పట్టాలెక్కుతుంది. ఎన్టీఆర్ తో చేస్తున్న దేవర సెప్టెంబర్ 27న విడుదల కావాల్సి ఉంది. కాగా ఇటీవల అంగరంగ వైభవంగా జరిగినటువంటి ముఖేష్ అంబానీ కొడుకు పెళ్లిలో వేడుకలో జాన్వీ కపూర్ ప్రియుడు శిఖర్ పహారియాతో పాటు పాల్గొన్నటువంటి సంగతి తెలిసిందే. అయితే గతంలో వీళ్ళిద్దరూ ఎఫ్ఐఆర్లో ఉన్నట్టుగా వార్తలు వచ్చాయి. అనంత్ అంబానీ పెళ్లికి జంటగా హాజరై మరోసారి వార్తలు నిలిచారు. కాగా శిఖర్ పహారియా తనతో అసలు రిలేషన్ గురించి అధికారికంగా కూడా కన్ఫర్మ్ చేసింది. సో అలాగే గతంలో ఒకసారి శిఖర్ పహారియతో బ్రేకప్ అయిందట. పీరియడ్స్ మొదలైన మొదటి 2 ఏళ్లలో అతనితో ప్రతి నెల ఒకసారి నాకు బ్రేకప్ అయ్యేది. తర్వాత ఏడుస్తూ వెళ్ళి సారీ చెప్పేదాన్ని. పీరియడ్స్ సమయంలో నా మైండ్ ఎందుకు అలా ప్రవర్తించేదో నాకు అర్థం కాదని జాన్వీ కపూర్ చెప్తుంది. ఒకసారి శిఖర్ పహారియా వల్ల నా గుండె పగిలిపోయింది. అయితే బద్దలైన నా గుండెను మరలా అతనే సరి చేశారు. ఇప్పుడంతా బాగానే ఉందని చెప్పుకొచ్చింది జాన్వీ కపూర్. మరి శిఖర్ కి సంబంధించినటువంటి బంధం ఈనాటిది కాదు. ఆమె సినిమాలో రాకముందు నుంచే ఉందని తెలుస్తోంది. శిఖర్ పహారియతో బ్రేకప్ అయ్యాక జాన్వీ ఒకరిద్దరితో ప్రేమలో పడిందన్న వాదనలు కూడా ఉన్నాయి. మొత్తానికి ఇప్పుడు శిఖర్ పహారియానే తన బాయ్ ఫ్రెండ్ అంటూ కన్ఫర్మ్ చేసింది శ్రీదేవి కూతురు జాన్వీ.